আসসালামু আলাইকুম। Welcome to Saira's kitchen. আশা করি সব ভালা আছইন। আইজ আপনারার লগে খুবই মজার একটা রেসিপি শেয়ার করমু, আর ইটা অইলো গিয়া ডিমের পরোটা বা এগ পরোটা। খুবই মজার আর বাইচ্চাইন্তেও খুব ভালা পাইন খাইতে। সকাল বিকালকুর নাস্তার লগে বা টিফিনর লাগিও ইটা বানাইতা পারবা। তে দেখউক্কা কিলা বানাই। আমার লাগবো 2 কাপ ময়দা। আমি তিনটা ডিম ভাঙ্গিয়া রাখছি, আর লাগবো তেল। আমার লাগবো 1 চা চামচের চাইর ভাগের এক ভাগ লাল মরিচের গুঁড়া, আধা চা চামচ চিনি আর লবণ আন্দাজ মতো। আধাখান পিয়াইজ ফলিয়া রাখছি, আর লাগবো ধনিয়া পাতা। প্রথমে ময়দার মাঝে লবণ দিলাইমু, আর চিনিও মিশাইলাইমু। আর 1 টেবিল চামচ ভেজিটেবল অয়েলও দিলাইমু। আর ভালা করি তেল আর লবণ ময়দার লগে মাখাইমু। ভালা করি ময়দার লগে মিক্স করিয়া থুড়া থুড়া করি পানি দিমু আর রুটির খাইর লাখান একটা খাই বানাইমু। একলগে বেশি পানি দিতাম নায়, থুড়া থুড়া করি দিমু আর খাই মাখাইমু। আমার খাই মাখানি অইগেছে, অখন আমি 15 মিনিটর লাগি রাখি দিমু। অখন একটা বাটির মাঝে ফলা পিয়াইজ আর ধনিয়া পাতা লইলাইমু আর আত দি থুড়া মাখাইমু। অখন ভাঙ্গিয়া রাখা ডিমরে এখান কাটা চামচ দি ভালা করি মিক্স করমু আর পিয়াইজ আর ধনিয়া পাতার লগে মিশাই দিমু। লবণও দিলাইমু আর মরিচর পাউডারও দিলাইমু আর ভালা করি লাড়মু, লাড়িয়া মিশাইমু। একটা ফ্রাই প্যানর মাঝে থুড়া তেল দিলাইমু, আর তেল গরম অইগেলে মিক্স করি রাখা ডিম ছাড়ি দিমু। ডিম লাড়িয়া দিমু, আর আগুইন লত রাখমু। বেশি সময় ভাজতাম নায়, লাড়িয়া থুড়া জুরজুরা অইগেলেউ নামাইলাইমু। আর একটা বাটিত লইয়া রাখি দিমু। ময়দারে আরকবার থুড়া মাখাইলাইমু। ময়দার ই খাইরে আমি সমান ছয়টা ভাগে ভাগ করমু। এক একটা খাইর দলারে থুড়া মাখাইয়া গুল বলর লাখান করমু। আর থুড়া ময়দা ছিটা দি যেলাখান রুটি বলইন অলা বলমু। রুটি বলা অইগেলে ভাজিয়া রাখা ডিম এক একটা রুটির মাঝখানো লাম্বা করি দিলাইমু। আর রুটির এক সাইড ফোল্ড করি এগর উপরে দিলাইমু, আর আরক সাইডও যেলা দেখাইরাম অলাখানও ফোল্ড করি উপরে দিলাইমু, আর থুড়া জাতাইয়া জুড়া লাগাইমু। আরও দুই সাইডও অলাখান জুড়া লাগাই দিমু, আর আত দি থুড়া জাতাই জাতাই জুড়া লাগাইমু। থুড়া ময়দা ছিটাইমু, আর ছিটাইয়া দিয়া বেলাইন দি আস্তে আস্তে জাতা দি বলমু। খেয়াল রাখা লাগবো, আস্তে আস্তে জাতা দি রুটি বলা লাগবো। বেশি জোরে জাতা দিলে ভিতরর ডিম ইতা বারই যাইবো। অতার লাগি আস্তে আস্তে জাতা দিয়া বলা লাগবো। থুড়া ময়দা ছিটা দিয়া এক সাইড অইগেলে আরক সাইডও ময়দা ছিটা দিয়া বলা লাগবো। আমার রুটি বলা অইগেছে, অখন এক সাইডেদি রাখি দিমু, আর বাকিগুলো বলিলাইমু। একটা ফ্রাই প্যান চুলাত বওয়াই দিমু, যে সময় গরম অই যাইবো, থুড়া তেল ব্রাশ করমু। আর একটা পরোটা দিলাইমু। অখন আরক সাইডেও এখান ব্রাশ দি থুড়া তেল লাগাইয়া দিলাইমু। আর এক সাইড যে সময় থুড়া অই যাইবো, ওই সময় উল্টাইয়া দিয়া আরক সাইডও ভাজমু। অখন আরও থুড়া তেল পরোটার চাইরো সাইডে দিমু। উল্টাই পাল্টাই দিমু। আর যে সময় দুইও সাইড ভাজা অই যাইবো, ওই সময় তুলি লাইমু। মিডিয়াম হিটো রাখিয়া ভাজা লাগবো, যাতে ভিতরও ভালা করি অয়। দেখতা পাররা খুব সুন্দর একটা ব্রাউন কালার বার অইছে। একটা একটা করি বাকি সকল পরোটাও অলাখান ভাজি লাইমু। চাইলে তেলর বদলা ঘিও দেওয়া যাইবো। আমরার ডিমর পরোটা রেডি অই গেছে। খাইতে আসলে খুব মজা, সকালকু বা বিকালকুর চার লগেও খাইতা পারবা। বানাইয়া খাইবা, আশা করি ভালা লাগবো আপনারারও। আর ভালা লাগলে আমারে জানাইবা কিলা লাগছে। আর নতুন নতুন রেসিপি পাইবার লাগি বেল আইকনও প্রেস করি রাখউক্কা। আর যারা এখনো আমার চ্যানেলো সাবস্ক্রাইব করছইন না, প্লিজ সাবস্ক্রাইব করউক্কা। আর ভিডিওটা ভালা লাগলে ফ্রেন্ডস আর ফ্যামিলির লগে শেয়ার করবা। Thank you সবরে ভিডিওটা দেখবার লাগি। আল্লাহ হাফেজ।